มาจ้าทุกคนจ้า มื้อนี้ก็จะมาเฮ็ดแนวกินแลงไว้รอคุณสามีกันจ้า มื้อนี้ก็ได้ทักไปถามแฟนจ้าว่าเพิ่นอยากกินข้าวแลงกับหยัง แล้วเพิ่นก็เลยตอบมาว่าเฮ็ดหยังก็เฮ็ด อ้ายกินได้เบิด ก่อนไปรับลูกก็เลยได้แวะตลาดแถวบ้านจ้า ไปได้ปลาหมึกมา มื้อนี้ก็เลยจะเฮ็ดเป็นเมนูหมึกต้มน้ำปลาไว้รอสามีจ้า แล้วอีกเมนูหนึ่งก็ว่าจะเฮ็ดผัดวุ้นเส้นใส่กุ้งใส่ไข่ แล้วก็ใส่ผักขาจ้าทุกคนจ้า หลังจากมาฮอดบ้านก็ทำการล้างปลาหมึกแล้วก็บังๆ ปลาหมึกแบบนี้เลยจ้า มื้อนี้จะต้มเบิดโตเลย ต้มปลาหมึกมื้อนี้ก็คือต้มให้สามีกินคนเดียวเด้อจ้าทุกคนจ้า เพราะว่าผึ้งเป็นคนที่บ่มักกินปลาหมึกสดแบบนี้ แต่ถ้าเป็นปลาหมึกแห้งผัดกินเด้อค่ะทุกคนค่ะ ทอดกินกับข้าวเหนียวฮ้อนๆ น่ะมักหลาย หลังจากที่ผึ้งเตรียมปลาหมึกบังปลาหมึกเรียบร้อยแล้ว ผึ้งก็จะมาหั่นข่าตะไคร้ใบมะกรูดไว้แบบนี้ก่อนจ้า หลังจากหั่นของเตรียมของล้างปลาหมึกเสร็จเรียบร้อยดีแล้ว ก็จะไปทำการต้มปลาหมึกกันเลยจ้า เฮ็ดแนวกินอยู่นี่ก็คิดพ้อคำคำหนึ่งจากคำที่บอกว่าเลี้ยงลูกอยู่บ้านสบายกะด้อ ผัวบ่ให้เฮ็ดงาน แล้วทุกคนมีความคิดเห็นจั่งใดกับคำคำนี้จ้า แต่สำหรับตัวผึ้งเองคิดว่าบ่อยากให้มองแม่ญิงทุกคนที่เลี้ยงลูกอยู่บ้านว่าเขาสบายจ้ะทุกคนจ้า ก็คือหน้าที่แต่ละอย่างมันบ่คือกัน จั่งคือสามีผึ้งนี่เลิกงานมาลาวก็ซอยเบิ่งลูกเด้อจ้ะทุกคนจ้า เพราะว่าหน้าที่ของคนเฮาคือมันแตกต่างกันออกไปเนาะจ้ะทุกคนจ้า ยามเวลาผึ้งเฮ็ดแนวกินแบบนี้ ถ้าเป็นวันหยุดเพิ่นก็จะเบิ่งลูกให้จ้า และสำหรับคนที่ว่าเลี้ยงลูกอยู่บ้านมันสบายเนาะจ้ะ บอกได้เลยว่าคนคนนั้นบ่ได้เลี้ยงลูกเอง แล้วการเลี้ยงลูกอยู่บ้านอยู่ต่างจังหวัดมันบ่คือทางอีสานบ้านเฮาเด้อจ้ะทุกคนจ้า คันเฮาเลี้ยงลูกอยู่ทางบ้านเฮาก็จะมีพ่อมีแม่ค่ะ มีลุงมีป้าเอาลูกเฮาไปเล่น เฮาก็จะได้ผ่อนคลาย แต่ถ้าเลี้ยงลูกอยู่ชลบุรีแบบนี้ เจ้าสิอุ้มลูกเจ้าไปเล่นเฮือนนั่นเฮือนนี่ได้อยู่บ่จ้าทุกคนจ้า ก็คือมันบ่สามารถอุ้มลูกไปเล่นได้ หรือว่าปล่อยออกไปเล่นนอกบ้านได้เลยจ้า แล้วการเลี้ยงเด็กน้อยคนหนึ่งบอกเลยค่ะว่าบ่แม่นง่ายๆ เนาะค่ะ กว่าจะใหญ่ กว่าจะเข้าห้องน้ำเองได้ กว่าจะกินข้าวเองได้ คือแบบมันหลายอย่างแฮง ของผึ้งนี่แฮ่งสองคนจ้าทุกคนจ้า แฮ่งเสาร์อาทิตย์นี่บอกเลยว่าบ้านแตก จะด่ากันสะสาย จะไม่มีภาษาดอกไม้แน่นอน จะให้เว้าลูกจ้าลูกจ้า คือครูปากนี่แฮ่งแล้วโลดค่ะทุกคนค่ะ ไปโรงเรียนน่ะครูว่ามันรู้จักความ แต่ว่ามาเฮือนน่ะคือมันบ่มีหูนี่ล่ะจ้า ส่วนโตก็คือบ่อยากให้ด้อยค่าแม่ญิงทุกคนที่เลี้ยงลูกเองอยู่บ้านค่ะทุกคนค่ะ บอกเลยว่ามันบ่แม่นเรื่องง่าย อย่าไปบอกว่าเขาเจ้าสำบาย หลังจากที่จ่มมาหลายๆ กับข้าวก็เสร็จแล้วจ้ะทุกคนจ้า เมนูแรกต้มยำปลาหมึกเนาะก็เสร็จไปแล้ว แล้วก็มาต่อที่ผัดวุ้นเส้นใส่กุ้งใส่ผักขาใส่ไข่เนาะ กินเทื่อแรกแซ่บอยู่เด้อค่ะ หลังจากที่เฮ็ดแนวกินเสร็จเป็นที่เรียบร้อยแล้ว ก็จะตักรอคุณสามีแบบนี้เลยค่ะทุกคนค่ะ เพิ่นก็จะมาถึงบ้านประมาณ สองทุ่มสิบ สองทุ่มยี่สิบ ค่ะ แล้วแต่มื้อเนาะ